오랜만에 실시간으로 돌아왔어요. 많이 들어와주세요. 양말님 안녕하세요. 초리도 안녕. 하, 이한비. 여기가 어디라고 찾아와. 단짝 쌍남이나 뺏어간 주제에 왜 갑자기 웬 친한 척? 완전 어이 털린다. 빨리 꺼지지 그래? 아, 너 그거 알아? 지금 이 순간까지 너가 아주 쪼잔해 보인다는 거 말이야. 난 너가 왜 내 실시간에 온 건지 궁금하다. 아마도 내 새로운 짱남을 뺏으러 온 거겠지. 나 지금 짱남 없으니까 너가 할 일은 없는 것 같네. 그만 나가보지 그래? 오해? 뭔 오해를. 오해는 너가 하고 있어. 너가 바라는 대로 된다고 생각하잖아. 오히려 내가 너의 오해를 풀어줘야 할 것 같은데? 그래, 데려와. 변명이나 들어보자. 사실 나 중산 오빠 아직도 좋아하는데 일단 얘기나 들어야겠다. 아, 사귄다고? 그건 나도 이미 알아. 뭐? 어이없어. 변명이라도 좀 잘해봐. 너 웃긴다. 부계로 들어오는 거 모를 줄 알았냐? 빨리 꺼져라 좀. 쌩시원해. 실망이라고? 한비와 준선이를 믿지 않는군. 속마음을 볼 수 있게 해주는 능력 장착! 저 괄호는 뭐야? 설마 속마음인가? 근데 속마음이 헐 어서 사과해야지. 진짜 남매라고? 그걸 왜 숨겼지? 헐 미안. 준선 오빠 혹시 나랑 사귀어줄 수 있어? 한비야 정말 미안. 진짜 최고로 왕창 미안해. 진짜 이 세계에서 지구 끝까지 아니 우주 끝까지 미안해.